స్టవ్ ఆన్ చేసి కడాయి పెట్టి 2 కప్స్ వాటర్ పోయండి. వాటర్ కొంచెం హీట్ అయిన తర్వాత కొంచెం సాల్ట్, 1 స్పూన్ ఆయిల్ వేయండి. 1 కప్ పాస్తా వేసి బాగా ఉడకనివ్వండి. పాస్తా బాగా ఉడికిపోయాయి. ఉడికిన వాటిని ఒక బౌల్లో తీసుకొని ఒక ఎగ్ యాడ్ చేయండి. సాల్ట్ 1/2 టీ స్పూన్, కారం 1/2 టీ స్పూన్, ధనియాల పొడి 1/2 టీ స్పూన్, పసుపు 1/2 టీ స్పూన్, కార్న్ఫ్లోర్ 1 టేబుల్ స్పూన్ వేసి బాగా కలవండి. స్టవ్ ఆన్ చేసి కడాయి పెట్టి 3 టేబుల్ స్పూన్స్ ఆయిల్ వేయండి. ఇప్పుడు కలిపిన ఈ పాస్తాని కొంచెం కొంచెంగా వేయండి. ఇలా వేయించి పక్కన పెట్టుకోండి. స్టవ్ ఆన్ చేసి కడాయి పెట్టి 3 టేబుల్ స్పూన్స్ ఆయిల్ వేయండి. 1 టీ స్పూన్ అల్లం వెల్లుల్లి పేస్ట్ వేసి అల్లం వెల్లుల్లి పేస్ట్ బాగా వేగిన తర్వాత 1 కప్ ఉల్లిపాయలు, కొంచెం సాల్ట్ వేసుకోండి, త్వరగా వేగుతాయి. వన్ కప్ టమోటా బాగా వేగిన తర్వాత 1/2 టీ స్పూన్ గరం మసాలా, కొంచెం సాల్ట్, కారం 1/2 టీ స్పూన్, పసుపు 1/2 టీ స్పూన్, మనం ముందుగా ఫ్రై చేసుకున్న పాస్తాని వేసి బాగా కలపండి. ఎంతో టేస్టీగా ఉండే ఎగ్ పాస్తా రెసిపీ పిల్లలు చాలా ఇష్టంగా తింటారు. మీరు ట్రై చేయండి. ఎలా ఉందో నాకు కామెంట్ సెక్షన్లో చెప్పండి. నా వీడియో నచ్చితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి.